ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. అక్షరము బి. బి అక్షరానికి కావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి కే ఐ కి ఈ విధంగా రాయాలి. బికి కావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి కే ఐ ఇలా రాయాలి. అలాగే బి అక్షరము బి అక్షరానికి ఒత్తు కావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి కే హెచ్ ఐ ఈ విధంగా రాయాలి. ఇక్కడ కావొత్తు ఒత్తు కావొత్తు రాసాం కాబట్టి కే పక్కన హెచ్ రాయాలి. ఈ బికి ఒత్తు కావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని బికే హెచ్ ఐ ఈ విధంగా రాయాలి. అలాగే బి అక్షరము బి అక్షరానికి గావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి జి ఐ ఈ విధంగా రాయాలి. బికి గావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి జి ఐ ఈ విధంగా రాయాలి. అలాగే మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. బి అక్షరము బి అక్షరానికి ఒత్తు గావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి జి హెచ్ ఐ ఈ విధంగా రాయాలి. ఇక్కడ బికి ఒత్తు గావొత్తు రాసాం కాబట్టి జీ పక్కన హెచ్ రాయాలి. అలాగే బి అక్షరము బి అక్షరానికి చావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి సి హెచ్ ఐ సి ఈ విధంగా రాయాలి. బికి చావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి సి హెచ్ ఐ ఈ విధంగా రాయాలి. అలాగే బి అక్షరము బి అక్షరానికి జావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి జే ఐ ఈ విధంగా రాయాలి. బి అక్షరానికి జావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి జే ఐ ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకోండి. బి అక్షరము బి అక్షరానికి ఒత్తు జావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి జే హెచ్ ఐ ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు జావొత్తు రాసాము కాబట్టి జే పక్కన హెచ్ రాయాలి. అలాగే బి అక్షరము బి అక్షరానికి టావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి టి ఐ టి ఈ విధంగా రాయాలి. బికి టావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి టి ఐ ఈ విధంగా రాయాలి. అలాగే బి అక్షరము బి అక్షరానికి ఒత్తు టావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి టి హెచ్ ఐ ఈ విధంగా రాయాలి. బి అక్షరానికి టావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి
ఈ విధంగా రాయాలి. అలాగే మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. బి అక్షరము. బి అక్షరానికి డా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి డి ఐ ఈ విధంగా రాయాలి. బికి డా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి డి ఐ ఇలా రాయాలి. అలాగే బి అక్షరము. బి అక్షరానికి ఒత్తు డా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి డి హెచ్ ఐ డి ఈ విధంగా రాయాలి. ఇక్కడ బికి ఒత్తు డా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ అనేది రాయాలి. అలాగే బి అక్షరము. బి అక్షరానికి అణా ఒత్తు ఈ విధంగా రాయాలి. బికి అణా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని బి ఎన్ ఐ బ్ని ఈ విధంగా రాయాలి. బి అక్షరానికి అణా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి ఎన్ ఐ ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. బి అక్షరము. బి అక్షరానికి తా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి టి ఐ సి ఈ విధంగా రాయాలి. బికి తా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి టి ఐ ఈ విధంగా రాయాలి. అలాగే బి అక్షరము. బి అక్షరానికి ఒత్తు తా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని బి టి హెచ్ ఐ ఇలా రాయాలి. బికి ఒత్తు తా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి టి హెచ్ ఐ ఈ విధంగా రాయాలి. అలాగే బి అక్షరము. బి అక్షరానికి దా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి డి ఐ ఈ విధంగా రాయాలి. బికి దా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి డి ఐ ఈ విధంగా రాయాలి. తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. బి అక్షరము. బి అక్షరానికి ఒత్తు దా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి డి హెచ్ ఐ ఈ విధంగా రాయాలి. బికి ఒత్తు దా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ రాయాలి. బి అక్షరము. బి అక్షరానికి నా ఒత్తు ఈ విధంగా రాయాలి. బ్ని ఈ అక్షరాన్ని ఇంగ్లీష్లో బి ఎన్ ఐ బ్ని ఈ విధంగా రాయాలి. బికి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి ఎన్ ఐ ఈ విధంగా రాయాలి. అలాగే బి అక్షరము. బి అక్షరానికి మా ఒత్తు ఈ విధంగా రాయాలి. లేదా బి అక్షరానికి మా ఒత్తు ఇలా కూడా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి ఎం
ఐ, మీ ఈ విధంగా రాయాలి. బి అక్షరానికి మా ఒత్తు ఇలా రాయాలి, లేదా బి అక్షరానికి మా ఒత్తు ఈ విధంగా కూడా రాయవచ్చు. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి, ఎం, ఐ, మీ ఈ విధంగా రాయాలి. తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. బి అక్షరము. బి అక్షరానికి యావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి, వై, ఐ, బి ఈ విధంగా రాయాలి. బి అక్షరానికి యావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బివైఐ ఈ విధంగా రాయాలి. బి అక్షరము. బి అక్షరానికి రావత్తు ఇలా రాయాలి. బ్రి ఈ అక్షరాన్ని ఇంగ్లీష్లో బి, ఆర్, ఐ, బ్రి ఈ విధంగా రాయాలి. బి అక్షరానికి రావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి, ఆర్, ఐ, బ్రి ఈ విధంగా రాయాలి. బి అక్షరము. బి అక్షరానికి లావత్తు ఈ విధంగా రాయాలి. బ్లి ఈ అక్షరాన్ని ఇంగ్లీష్లో బి, ఎల్, ఐ, బ్లి ఈ విధంగా రాయాలి. బి అక్షరానికి లావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి, ఎల్, ఐ, బ్లి ఈ విధంగా రాయాలి. ఇక్కడ బికి యావత్తు ఈ విధంగా రాయాలి. ఇంగ్లీష్లో బివైఐ. అలాగే బికి రావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బిఆర్ఐ, బ్రి. బికి లావత్తు బ్లి ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బిఎల్ఐ, బ్లి. మరికొన్ని తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. బి అక్షరము. బి అక్షరానికి వావత్తు ఈ విధంగా రాయాలి. ద్వి ఈ అక్షరాన్ని ఇంగ్లీష్లో బి, వి, ఐ ఈ విధంగా రాయాలి, లేదా బి, డబ్ల్యూ, ఐ ఈ విధంగా కూడా రాయవచ్చును. అలాగే బి అక్షరము. బి అక్షరానికి సావత్తు ఈ విధంగా రాయాలి. సి ఈ అక్షరాన్ని ఇంగ్లీష్లో బి, ఎస్, ఐ, సి ఈ విధంగా రాయాలి. బికి వావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి, వి, ఐ ఈ విధంగా రాయాలి, లేదా బి, డబ్ల్యూ, ఐ ఈ విధంగా కూడా రాయవచ్చును. అలాగే బికి సావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో బి, ఎస్, ఐ ఈ విధంగా రాయాలి. బి అక్షరము. ఈ అక్షరానికి షావత్తు ఈ విధంగా రాయాలి. అలాగే బి అక్షరము. ఈ అక్షరానికి శావత్తు, శనివారము అంటాం కదా, ఆ శావత్తు ఇలా రాయాలి. ఈ రెండు అక్షరాలకు ఇంగ్లీష్లో బి, ఎస్, హెచ్, ఐ, సి ఈ విధంగా రాయాలి. బికి షావత్తు ఇలా రాయాలి, లేదా బికి శావత్తు ఇట్లా రాయాలి. ఈ బికి షావత్తు, బికి శావత్తు ఈ రెండిటికి ఇంగ్లీష్లో బిఎస్హెచ్ఐ, సి ఈ విధంగా రాయాలి. ప్లీజ్ సబ్స్క్రైబ్ దిస్ ఛానల్ డిజిటల్ క్లాస్ స్కూల్.